1, 2, 3 안녕하세요 포커즈입니다 안녕하세요 포커즈입니다 저희 새 앨범 내 맘에 내리는 눈이 발매했습니다 사실 너무 예쁜 거 아니에요? 저요? 사돈난만 하지 마시고요 저희 노래 반응이 좋습니다 네 너무 다행히 사랑해주셔서 좀 더 좋은 노래 많이 할 수 있을 것 같아요 이 남은 겨울 저희 노래 들으면서 따뜻한 겨울 보내셨으면 좋겠고요 곧 있으면 새해잖아요 여러분들 새해 복 많이 받으세요 많이 받으세요 노래도 많이 들어주세요 안녕 그럼 지금까지 포커즈였습니다 감사합니다 안녕